그렇군요.
여러분께서 합동으로 헌화 분향을 하시겠습니다. 다음은 참석하신 내빈 여러분께서 헌화 분향을 하시겠습니다. 먼저 부산 지역 국회의원신 의원께서 함께 헌화 분향하겠습니다. 맞이해서 우리 모두 경건한 마음으로 이 자리에 섰습니다. 우리가 매년 현충일마다 이 자리에 다시 서는 이유는 국가를 위한 희생은 결코 잊을 수도 잊혀져서도 안 된다는 각오와 다짐을 새기기 위함입니다. 우리나라가 파란 많은 역사의 소용돌이 속에서도 자유민주주의 국가로 당당히 일어설 수 있었던 것은 선열들의 애국충정 덕분이요 피와 눈물의 결과임을 우리 모두가 잘 알고 있습니다. 못기철염이며 가신님들의 영전에 깊이 머리 숙입니다. 전쟁의 상처를 딛고 늘 애국의 대열에 앞장서 주시는 국가유공자와 유가족 여러분께도 거듭 존경과 감사의 말씀을 드립니다. 올해는 6.25 전쟁 67주년이 되는 해입니다. 지난 67년간 우리나라는 참으로 많은 변화와 발전을 거듭해왔습니다. 그러나 한 가지 변하지 않은 것이 있습니다. 남북분단의 현실입니다. 북한은 여전히 무모한 도발을 반복하며 한반도 평화를 위협하고 있습니다. 굳건한 안보의식을 바탕으로 철통같은 안보태세를 확립해 나갈 때 우리 스스로 평화를 보장받을 수 있을 것이며 남북통일의 길도 열어갈 수 있을 것입니다.
오늘 이 자리가 범시민적인 안보의식을 다지는 자리도 되기를 기대합니다. 지난 60여 년 동안 우리는 많은 것을 이루어 왔습니다만 지금까지의 성취에 만족하고 멈추어 서서는 안 될 것입니다. 더 부강한 대한민국과 부산을 만들어 나갈 책임이 우리에게 있음을 잊어서는 안 됩니다. 이제 다음 달이면 민선 6기 부산시장이 시정이 출범한 지 꼭 3년이 됩니다. 그동안 우리 시는 사람과 기술, 문화로 융성하는 부산을 목표로 서부산 발전을 비롯한 부산 도약의 기반을 마련하고 많은 일자리를 창출하며 열심히 달려왔습니다. 민선 6기 부산시정이 당초 목표했던 대로 흔들림 없이 걸어올 수 있도록 지지하고 성원해 주신 시민 여러분께 깊이 감사드립니다. 저는 오늘 충혼탑 아래서 부산 발전을 위한 각오를 다시 한번 다집니다. 순국선열의 숭고한 정신을 받들고 부산 발전을 위한 시민적 여망을 받들어 부산을 세계가 부러워하는 글로벌 도시로 도약시켜 나갈 것을 마음 깊이 다짐합니다. 시민 여러분께서도 늘 함께 해주시기 바랍니다. 호국 선열들 앞에 부끄럽지 않은 부산, 후손에게 물려줄 자랑스러운 부산을 만드는데 시민 여러분께서 적극 동참해 주시기 바랍니다. 다시 한번 순국 선열과 호국 영령의 넋을 기리면서 이 자리에 함께 하신 모든 분들의 근성을 기원 드립니다. 감사합니다. 순국 선열과 호국 영령께 바치는 추모시 넋선 배리대고를 이상민 시인께서 낭송하시겠습니다. 넋은 별이 되고 유연수 모른 척 돌아서가면 가시밭길 걷지 않아도 되었으려면 당신은 어찌하여 푸른 목숨 잘라내는 그 길을 택하셨습니까? 시린 새벽 공기 가르며 무사 귀환을 빌었던 주름 깊은 어머니의 아들이었는데 바람 소리에도 해녀 민일까 문지방 황급히 넘던 눈물 많은 아내의 남편이었는데 기억하지 못할 얼굴 어린 자식 가슴에 새기고 홀연히 떠나버린 아들의 아버지였는데 무슨 일로 당신은 소식이 없으십니까? 작은 몸짓에도 흔들리는 조국의 운명 앞에 꺼져가는 마지막 불씨를 지피려 뜨거운 피 쏟으며 지켜낸 이 땅엔 당신의 아들, 딸들이 주인 되어 살고 있습니다. 그 무엇으로 바꿀 수 있었으리요? 주저 없이 조국에 태워버린 당신의 영혼들이 거름이 되어 지금 화려한 꽃으로 피어났습니다. 힘차게 펄럭이는 태극기, 파도처럼 높았던 함성, 가만히 눈 감아도 보이고 귀 막아도 천둥처럼 들려옵니다. 한심 흙으로 돌아간 수많은 푸르른 넋, 잠들지 못한 당신의 정신은 남아 후손들의 가슴 속에 숨을 쉬고 차가운 혈관을 두드려 깨웁니다. 이제 보이십니까? 피 맺힌 절규로 지켜진 조국은 비바람에도 쓰러지지 않고 고난에도 흔들리지 않는 초석이 되었습니다. 스스로 몸을 태워 어둠을 사르는 촛불같이
목숨 녹여 이룩한 이 나라, 이 땅엔 당신의 넋은 언제나 망망대해에서 뱃길을 열어주는 등대로 우뚝 서 계십니다. 세월이 흘러가면 잊혀지는 일 많다 하지만 당신이 걸어가신 그 길은 우리들 가슴 속에 별이 되어 영원히 빛날 것입니다.